హాయ్ ఫ్రెండ్స్, బాగున్నారా? ప్రైజ్ ద లార్డ్. ఈరోజు నాకైతే దగ్గు జలుబు అయిందండి బాగా. అందుకని నేను సొంటి చాయ్ చేస్తున్నాను. నైట్ అంతా దగ్గుతున్నాను కాబట్టి నేను సొంటి చాయ్ చేసుకుని తాగుతున్నానండి. చూడండి, ఇలా కచ్చపిచ్చి దంచుకోండి. సొంటిని కొంచెం ఎక్కువే తీసుకోండి. చూసారా, ఇలా చాలండి. ఇప్పుడు నేను బాయిల్ చేసుకుంటున్న వాటర్లో దీన్ని యాడ్ చేయాలి. ఒక గ్లాస్ వాటర్లో ఇంత సొంటి వేసానండి. ఇప్పుడు ఒక టీ టేబుల్ స్పూన్ టీ పౌడర్ వేయండి. బాగా బాయిల్ అయ్యే వరకు వెయిట్ చేయండి. తర్వాత అందులో 3, 4, 5 మిరియాలు వేసుకోండి. కచ్చాపిచ్చి దంచుకోండి. ఎందుకంటే కొంచెం ఘాటుగా ఉండాలని నేను కొంచెం ఎక్కువ వేసాను. ఘాటుగా ఉంటేనే కొంచెం తగ్గిపోతుందండి తొందరగా. చూసారా, ఇలా వేసుకోండి. బాగా బాయిల్ అయ్యే దాంట్లో వేసుకుంటే బాగుంటుంది. ఇప్పుడు కొంచెం బెల్లం వేసుకోండి స్వీట్ కోసం. ఇలా చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. అండ్ నోట్లో గొంతంతా కొంచెం రిలీఫ్ ఇస్తుందండి. నాకైతే బాగా దగ్గు కోల్డ్ వచ్చినప్పుడల్లా నేను ఇలానే చేసుకుంటుంటానండి. ఇప్పుడు ఒక కప్లో చాయ్ పోసుకుందామండి. చూసారు కదా, మంచిగా బాయిల్ అవుతున్నాయి. మంచిగా ఉడికిన తర్వాత ఇలా కప్లో చాయ్ పోసుకొని తాగండి. చాలా టేస్టీగా ఉంటుంది. దగ్గుకు కూడా ప్రాబ్లం ఉండదు. నాకు రేపు ఒక కషాయం చూపిస్తానండి. అది కూడా దగ్గుకి చాలా మంచిది. నాకైతే ఇలా చేసుకుంటే ఇష్టం. థ్యాంక్ యూ. బాయ్ ఫ్రెండ్స్.